గురుభ్యో నమః. ఈరోజు ఉపాధ్యాయ దినోత్సవం, గురువుల దినోత్సవం. గురువును పూజిద్దాం, గౌరవిద్దాం. ఆయన జ్ఞానాన్ని ఆస్వాదించి విజ్ఞానవంతులుగా తీర్చిదిద్దుదాం. గురు బ్రహ్మ గురు విష్ణు గురుదేవ మహేశ్వర గురు సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమః. గురు బ్రహ్మ గురు విష్ణు గురు సాక్షాత్ పరబ్రహ్మ నీకు నాకు గురువే. మన జ్ఞాన నేత్రమును తెరిపించేదా గురువే. గురువే ఆ గురువే. గురు బ్రహ్మ గురు విష్ణు గురు సాక్షాత్ పరబ్రహ్మ నీకు నాకు గురువే. మన జ్ఞాన నేత్రమును తెరిపించేదా గురువే. గురువే ఆ గురువే. గుడిలో దేవుడు కనిపిస్తాడో లేదో, నువ్వు కోరిన కోర్కెలు తీరుస్తాడో లేదో. గుడిలో దేవుడు కనిపిస్తాడో లేదో, నువ్వు కోరిన కోర్కెలు తీరుస్తాడో లేదో. బడిలో దైవమే గురువే నీకు కనిపిస్తుంటే, చదువు సంధ్య నీతి మార్గం నేర్పిస్తుంటే, ఎందుకో ఈ వెతుకులాట తెలుసుకో నీ బ్రతుకు బాట విద్యార్థి ఓ విద్యార్థిని. గురు బ్రహ్మ గురు విష్ణు గురు సాక్షాత్ పరబ్రహ్మ నీకు నాకు గురువే. మన జ్ఞాన నేత్రమును తెరిపించేదా గురువే. గురువే ఆ గురువే. నీ తండ్రి ఆస్తిలో భాగం ఇస్తాడో లేదో, నీతో బుట్టుబులే అదే తీరుగా చూస్తారో లేదో. నీ తండ్రి ఆస్తిలో భాగం ఇస్తాడో లేదో, నీతో బుట్టుబులే అదే తీరుగా చూస్తారో లేదో. గురువు నేర్పిన విద్యని చేతిలో ఉంటే, ఆ జ్ఞానమే జీవనోపాదిస్తుంటే, ఎవరు రా దేవుడు ఎక్కడరా దేవుడు, అదిగో అడుగో అదిగో చూడు విద్యార్థి. గురువే ఆ గురువే. గురు బ్రహ్మ గురు విష్ణు గురు సాక్షాత్ పరబ్రహ్మ నీకు నాకు గురువే. మన జ్ఞాన నేత్రమును తెరిపించేదా గురువే. గురువే ఆ గురువే. ఉపాధ్యాయ దినోత్సవ శుభాకాంక్షలు తెలుపుతూ శిష్యులు గురువులందరికీ చేస్తూ రచనా స్వరకల్పన కోటేష్.